เตรียมตัวออกเดินทางพาพี่น้องเที่ยวบ้านโนนผาแดงครับพี่น้อง สำหรับคลิปนี้พาพี่น้องชมวิวเขตบ้านโนนผาแดงเนาะพี่น้องเนาะ มุ่งหน้าตรงไปเข้าตัวใจกลางของบ้านโนนผาแดงเนาะพี่น้องเด้อ พอดีได้โอกาสก็พาพี่น้องเที่ยวตามถนนหนทาง ตามหมู่บ้านต่างๆ ในเขตพื้นที่เทศบาลนำ เขตชนบทพร้อมเนาะพี่น้องเนาะ ฝั่งซ้ายมือก็เป็นกำแพงรั้วของโรงเรียนมัธยมประจำอำเภอเนาะพี่น้อง สิพาพี่น้องมุ่งหน้าตรงไปเข้าตัวกลางเขตบ้านก่อนครับพี่น้อง เริ่มเข้ามาแล้วครับ แต่ว่าบ้านโนนผาแดงนี่เพิ่นก็แยกบ้านออกมาหั่นล่ะพี่น้อง ก็บ่เป็นหยัง บ้านคนก็อยู่เป็นคุ้ม จะบ่ค่อยติดกันเด้พี่น้อง บ้านนี่เป็นคุ้ม ก็จากเป็นคุ้มห่างๆ กันแหน่ เป็นเรื่องธรรมดาเนาะพี่น้องเนาะ เพราะว่าบางพื้นที่ก็อยู่ในเขตของ อยู่นำไร่นำนาจั่งซี้ ก็พากันไปปลูกบ้านอยู่ ก็เลยแยกคุ้มน้อยคุ้มใหญ่ออกไป เป็นเรื่องธรรมดาของวิถีชีวิตในการดำรงชีวิตของคนในเขตพื้นที่นี้เนาะพี่น้อง อันนี้ก็เว้าพูดจาให้พี่น้องฟัง แต่ว่าสิพาพี่น้องแวะเข้าไปซอย เขาเจ้าเอิ้นว่าซอยฝรั่ง หรือว่าซอยคนต่างชาติเพิ่นมาปลูกบ้าน มาเอาภรรยาอยู่ในเขตนี้ออกไปเป็นซอยหนึ่งนี่พี่น้อง สิพาแวะเข้าไปเบิ่งอยู่ แวะเข้าไปเบิ่งซอย เพิ่นเอิ้นว่าซอยเยอรมัน ซอยฝรั่งว่าซั่นนะพี่น้องเนาะ ก็บ่เป็นหยัง นี่เห็นบ่พี่น้อง บ้านจะห่างๆ กันเด้ บ้านจะห่างกันดอกบ้านนี่ อยู่ตามไร่ตามที่ของแต่ละคนนะพี่น้อง แต่ว่าถนนหนทางก็สามารถสอดทะลุ วิ่งไปก็ไปถึงเขตสุวรรณคูหาได้พุ้นล่ะพี่น้อง วิ่งตรงไปอีกประมาณจัก 20-30 กิโล แต่ว่าจะพาพี่น้องเลี้ยวขวาเข้าไปในซอยนี่ล่ะพี่น้อง เขาเจ้าเอิ้นว่าซอยฝรั่งว่าซั่น เพราะว่ามีบ้านคนต่างชาติมาปลูกอยู่อาศัย เอิ้นว่าซอยฝรั่งเนาะพี่น้องเนาะ